सब मस्ताने, यार ने कुछ दोस्त पुराने, शायर आशिक और दीवाने। एक जगह पर जमा हुए हैं शहर के सब बदनाम, आपके नाम हैप्पी न्यू ईयर। ओ नए साल का पहला जाम, आपके नाम। হ্যালো গাইস, রংটা যদি ভালো লাগে একবার কমেন্টে লিখে কিন্তু জানাবে, আর চ্যানেলটাকে সাবস্ক্রাইব করে দিও। তো কেমন হয়েছে কালারটা একবার কমেন্টে লিখে কিন্তু জানাবে, ঠিক আছে? এটা আউটসাইড।